Om Ganana Antwa Ganapati Gumhavamahe Kavim Kavina Mupamashravastamam Jeshtharajam Brahmanam Brahmanaspada Anashrnavanno Divisidasadhanam Prano Devi Saraswati Vaje Bhirvajinivati Dhinama Vitriyavato Saktumi Vatita Una Punanto Yitradhira Manasavacha Makratam Atrasakha Ayasakyani Janate Bhadresha Am Lakshmir Nihita Divachi Sri Vilambhi Nama Samvatsara Nutana Ugadi Shubhakankshalu Shuklam Bharataram Vishnum Shashivarnam Chaturbhujam Prasannavadanam Dhyajet Sarva Vittopashantaje Sri Kalyana Gunapaham Ripuharam Tuswapna Doshapaham Ganga Snana Vishesha Punya Faladam Godana Tulyam Drunam Ajiru Vruddhi Mamuttamam Shubhakaram Santana Samvatpadham Nana Karma Susadhanam Samuchitam Panchangamakarnyatam Sri Vilambhi Nama Samvatsara Panchanga Pathanam E Samvatsaram Namadheyam Vilambhi Nama Samvatsaram Uttarajanam Vasanta Rutuvu Chaitra Masam Shukla Paksham Pratipada Tithi Uttara Bhadra Nakshatram Tedi Paddenimidi Mudu Rendivela Paddenimidi Adivaram E Roju Mana Kali Yuganiki Adi Dinam Anaga Modati Dinam Kavuna Kramepi Yugadi Kramena Ugadi Pandagaga Marinadi E Samvatsaram Manakanta Shubham Kaligalante Shatru Samharam Kavalankunte Duswapnalu Rakudadu ani Anukunte, E Parvadinamandu, Andaru Ganga Snanamanedi, Acharinchali, Visheshamaina Punya Palitam, Labistundi, Ganga Snanam Cheyadaniki, Veenu Padani Varu, Ganga Neetini Teesukoni, Mana Snanam Chese Lopala Kalupukoni, Gange Cheyamune Echeva Godhavari Saraswati, Narmade Sindhu Kaveri, Jalesmin Sannidhim Kuru, E Mantrani Patanam Chestu, Shirasupai, Gangodakam Challukovali, Ila Cheste, Andariki Kuda, Ayush Perugutundi, E Ugadi Rojana, Sat Brahmanuniki, Godanam Chesina, Punya Phalitam Labhistundi, Mana Manasulo Unna Korikalu, Mano Vanchalu, Neraverutayi, Rogalu, Upashamistayi, Santana Bhagyam Leni Variki, Santanam Kalugutundi, Strilaku, Saubhagyam Kalugutundi. Prapte Nutana Vatsarve Kurudvajatoranam Snanam Mangala Chetvijai Smatantutam Pujitam E Nutana Samvatsaramandu Prati Intiki Mamidakula Toranamulu Diginchali Snanam Chesi Nutana Leda Utikinamainatuvanti Parishubramaina Vastralanu Dharinchali Vignalu Atankamulu Duram Kavadaniki Toluta Vigneshwaruni Ashirvadamu Puja Karyakramalu Chesi Guru Brahmanuniki Vandanam Cheyali Alage, Mata Pitulaku, Talidandulaku Namaskarinchi, Ashirvadam Pondali, E Samvatsaramanta Kuda, Shubham Kalugutundi. Marichi Ingu Lavanam, Adameda Vishakadam, Trim Trinimen Nankutva, Bhajadrogo Vashantade, E Punya Dinamandu, Vepa Puvu, Leta Mamidi Mukkalu, Inguva, Bellam, Lavanam, Kobbari Mukkalu, Ugadi Pachari Pulusulu Sevinchali. Shedruchula Padartamu, Kavana Rogalu Upashemistai, Rogalu Ravu, Bayamu, Andolana, Duran Kalutundi, Aro Genga Untaro, Deva Lemunagani, Anukulamaina Pradeshamunagani, Viprotan Micheta, Brahman Micheta, Panjanga Shravanam Dinavalindo, Devanuniki Archana, Harati Chainchali, Annadanam, Vastradanam, Paladanam, Dakshinadanam, Edaina Brahmanuniki, Chesina Edala, Samasta Bhaktulu Kuda, Sat Santana Valutulayesi, Shubham Kalugutundi. Kaliyuga Pramanam, E Krutayugam, Ashta Vimshati Sahasradika, Saptadasha Lakshavarshani, Padihedu Lakshala, Irvayenimidi Vela Samvatsaramulu, Avataramulu, Matsyavataram, Kurmavataram, Varahavataram, Narasimhavataram, E Krutayugam Lopala, Oka Raksha Samvatsaramula, Ayus Pramanam Undedu, Taruvata, Tretayugam. Shendavati Sahasyotara, Dvadasha Lakshamaptita, E Yugam Lopala, Pandind Lakshala, Tombayarivel Samatsaramlu, Avataramulu, Vamanavataram, Parashuramavataram, Sri Ramatavataram, E Treta Yugam Lopala, Pradalayuka Ayuh Pramanam, Padivela Samatsaramlu Undero,
తరువాత ద్వాపర యుగం చతుశిష్టోత్తర అష్టలక్షామితాబ్ధిక. ఈ యుగం 864,000 సంవత్సరములు. అవతారములు శ్రీకృష్ణ బౌద్ధ. ఈ ద్వాపర యుగమందు ఆయుః ప్రమాణం 1,000 సంవత్సరములు ఉండెను. తరువాత ఇప్పుడు నడిచేటటువంటి కలియుగం 32,000,000,000. ఈ కలియుగం 100 సంవత్సరముల ఆయుః ప్రమాణం ఉన్నది. 432,880 సంవత్సరములు మిగిలి ఉన్నది. ఈ కలియుగం గతించడానికి కలియుగం గడిచింది 5,121 సంవత్సరములు మాత్రమే. ఈ విలంబి నామ సంవత్సరం లోపల రాజు అనేవాడు రవి. రవి అనగా సూర్యుడు. ఈ సంవత్సరము సూర్యుడు రాజులాగా ఉండడం వలన అధికమైన ఉష్ణోగ్రతలు ఈ సంవత్సరం సంభవిస్తుంది. అలాగే మంత్రి శనేశ్వరుడు. ఈ సంవత్సరం మంత్రి అనేవాడు శనేశ్వరుడు ఉండడం వలన ప్రజల పైన ఎటువంటి గ్రహచార బాధలు కష్టాలు అనేటివి ఉండవు. అలాగే సైన్యాధిపతి శుక్రుడు. శుక్రుడు సైన్యాధిపతి ఉండడం వలన ప్రజలందరూ కూడా భోగభాగ్యములు సుఖాలను అనుభవిస్తారు. సస్యాధిపతి కుజుడు. కుజుడు సస్యాధిపతిని కలవడం వల్ల ప్రజలకు ఉన్నటువంటి కుజదోషాలు అనేటివి నివృత్తి అయ్యేసి పెళ్లి కాని వారికి పెళ్లి, సంతానం కాని వాళ్ళకి సంతానం అనేది కలుగుతుంది. ధాన్యాధిపతి చంద్రుడు. ఈ సంవత్సరం మనకు అదృష్టం ఏంటంటే ధాన్యానికి అధిపతి చంద్రుడు అవడం వలన పాడి పంటలు అనేటివి సమృద్ధిగా పండి ప్రజలందరికీ కూడా అన్నానికి ఎటువంటి కష్టం లేకుండా ఆ అన్నపూర్ణాదేవి ప్రజలందరినీ కూడా అనుగ్రహిస్తుంది. అర్ఘ్యాధిపతి శుక్రుడు. అర్ఘ్యానికి శుక్రుడు అధిపతి కావడం వలన నీటి సమస్యలు అనేటివి తొలగిపోయేసి ఈ సంవత్సరం అంతా కూడా శుభం కలుగుతుంది. మేఘాధిపతి కూడా శుక్రుడు. మేఘాలు అధికంగా గర్జించి ఈ సంవత్సరం వర్షాలు కూడా మనకు సమృద్ధిగా కురుస్తాయి. అలాగే రసాధిపతి బృహస్పతి. బృహస్పతి రసాలు అవడం వలన రసానికి సంబంధించినటువంటి ద్రవ పదార్థములకు సంబంధించిన పంటలన్నీ కూడా ఈ సంవత్సరం మనకు చాలా బాగా వస్తాయి. నీరసాధిపతి చంద్రుడు. ప్రజలందరూ కూడా నీరు కావడం వలన సుఖ సంతోషాలతో చల్లగా ఉంటారు ప్రతి ఒక్కరు. వర్షాడక ప్రమాణం షష్ట యోజన విస్తీర్ణం శత యోజనమున్నతాం అడకస్య ప్రమాణంతో దేవమానేన గణ్యతే దశ భాగే సముద్రేషు పర్వశే దిశ సప్తశా దివ్యగాగే భుగి వర్జస్య పంచవర్షాతి చత్రికా. అనగా 6 యోజనములు గల విస్తీర్ణము 100 యోజనముల ఉన్నతమైనటువంటి అధికారత అంటే కులోత్కర్ష దృఢీప్యమైనటువంటి ఈ మేఘము 10 భాగములు వర్షము సముద్రమందున, 7 భాగములు పర్వతముల పైన, 2 భాగములు మాత్రం భూమి పైన ఈ సంవత్సరం వర్షాలనేది పడుతుంది. ఇది ఇద్దుం కాలం అంటారు. 1 తూము గాలి వీచి పంటలు సస్యశ్యామలంగా పండును. ఈ సంవత్సరం గత సంవత్సరానికంటే కూడా పంటలు అనేటివి సమృద్ధిగా పడి ధనధాన్యాలకు ఎటువంటి ఆటంకం అనేది లేకుండా అంతా కూడా శుభం కలుగుతుంది. ఈ సంవత్సరము ద్రోణకాల మేఘం మేరు శిఖరం తూర్పు దిక్కున మేఘం ఉత్పత్తి అవడం వలన నిరంతరం వర్షం అంటే అనుకోకుండా కూడా నిరంతరం వర్షం అనేది సమృద్ధిగా కురిచి మన యొక్క ప్రాజెక్టులు, చెరువులు, కుంటలు అన్నీ కూడా సమృద్ధిగా నిండుకొని ఉంటాయి ఈ సంవత్సరం. మధ్యదేశంలో మహాజలం సర్వధాన్యములు ఫలించురు. సుభిక్షే క్షేమమారోగ్యం జంతూనాం అశుభప్రదం. పశునాయకుడు యముడు అగుట వలన ఈ సంవత్సరము పశువులకు నష్టం అనేది కలుగుతుంది. అంటే పశువులకు నాయకుడు యముడు అగడం వలన అకారణంగా పశువులు అనేది దానికి విచిత్రమైనటువంటి రోగాలు అనేటివి వచ్చి ఈ సంవత్సరము పశువుల యొక్క నాశనం అంటే పశువుల యొక్క గతించడం అనేది బాగా కలుగుతుంది. వాస్తుకర్తరి నిర్ణయం వైశాఖ బహుళ చతుర్దశి శుక్రవారం 4/5/18 నుండి 10/5/2018 వరకు 6 రోజులు ఢొల్లు కర్తరి అనగా 11/5/18 నుంచి 25/8/2018 వరకు వాస్తుకర్తరి. కనుక ఈ కర్తరిలో మట్టి పనులు, శిలా పనులు, కర్తరి పనులు, కర్ర పనులు, నూతన గృహ నిర్మాణం, వృక్షములు నరుకుట, బండలు కొట్టుట పనికిరావు. వాస్తుకర్తరి ఉన్న ఎడల ఈ సంవత్సరం లోపల మట్టి కొట్టడం కానీ చెట్లను నరకడం కానీ ఇటువంటి పనులన్నిటివి ప్రజలెవరు కూడా చేయకూడదని మా యొక్క మనవి. మూడములు కార్తీక శుద్ధ సప్తమి 14/11/18 నుండి మార్గశిర శుద్ధ విద్య 9/12/18 వరకు 25 రోజులు గురుమూడం అనేది కలదు.
మరియు ఆశ్వీద శుద్ధ నవమి 18/10/2018 నుండి ఆశ్వీద బహుళ నవమి 2/11/18/14 రోజులు శుక్రమూడం ఉన్నది. శుభకార్యవర్జ్యం. ఇప్పుడు చెప్పినటువంటి ఈ ముహూర్త కాలం మూడం లోపల ఎవరు కూడా వివాహాలు, గృహప్రవేశాలు, శంకుస్థాపనలు, దేవతా ప్రతిష్టాపనలు ఇటువంటి కార్యక్రమం చేయడం అనేది నిషేధం. అంటే మూడం ఉంది కాబట్టి ఈ కార్యక్రమాలు చేయడానికి పనికిరాదు. అలాగే పుష్కరం ఆశ్వీద శుద్ధ విధియ 11/10/2018 గురువారం రాత్రి 8:05 బృహస్పతి వృశ్చిక రాశి లోపల ప్రవేశించడం వలన 12/10/18 నుండి 23/10/18 వరకు భీమరతి నదికి, మొత్తం నదులు గోదావరి, కృష్ణ, తుంగభద్ర, కావేరి 12 సంవత్సరములకు ఒక్కొక్క రాశికి ఒక్కొక్క దానికి పుష్కరాలు అనేటివి వస్తాయి కాబట్టి ఈ సంవత్సరం భీమరతి నదికి పుష్కరములు అనేటివి సంభవిస్తున్నాయి. ఈ పుణ్యకాలమందు భీమరతి నది లోపల స్నానమాచరించిన, పిండ ప్రదాన కార్యక్రమాలు చేసిన, దాన ధర్మం చేసిన ఎడల పితృదేవతలు తరించదరు. వారి యొక్క ఆశీస్సుల చెంత మన వంశం వృద్ధి జరుగుతుంది. మనం చేసినటువంటి తెలిసి కానీ తెలియక కానీ చేసినటువంటి ఎటువంటి తప్పులైనా పాప కార్యక్రమాలైనా ఈ పుష్కర కాలమందు భీమరతి నది లోపల స్నానం చేయడం వలన మన యొక్క సమస్త దోషములు అనేటివి తొలగిపోతాయి. అలాగే సంక్రాంతి పండగ పుష్య శుద్ధ అష్టమి తదుపరి నవమి 14/1/2019 సోమవారం రాత్రి 10:30 మకర రాశి లోపల సూర్యుడు ప్రవేశించును. కావున మకర సంక్రాంతి అత తిలాభ్యాం వస్త్రాభ్యాం తిలహోమం తిలాధికం దక్షిణాదానం మహాపుణ్యం లభించును. ఈ సంక్రాంతి పర్వదినమందు నువ్వుల దానం చేసిన, నువ్వులతో హోమం చేసిన ఇటువంటి కార్యక్రమాలు చేయడం వలన సమస్త పుణ్య కార్యక్రమం అనేది మనకు సిద్ధిస్తుంది. అలాగే గ్రహణములు గత సంవత్సరం లోపల చాలా గ్రహణాలన్నిటివి మనకు వచ్చినవి కేవలంభి నామ సంవత్సరంలో. కానీ ఈ విలంభి నామ సంవత్సరంలో ఒకే ఒక గ్రహణం అనేది మనకు సంభవిస్తుంది. అది 27/7/2018 శుక్రవారం కేతుగ్రహస్థ సంపూర్ణ చంద్రగ్రహణం ఆషాఢ శుద్ధ పౌర్ణిమ రోజున కేతుగ్రహం లోపల సంపూర్ణ చంద్రగ్రహణం అనేది మనకు సంభవిస్తుంది. అలాగే కార్తెలు మృగశిర కార్తే, రోహిణి కార్తే, ఆరుద్ర కార్తే, పునర్వసు కార్తే, పుష్యమి కార్తే, ఆశ్లేష కార్తే, మఘా కార్తే, కుబ్భ కార్తే, ఉత్తరా కార్తే, హస్తమి కార్తే. ఈ కార్తెలు ఎలాగుంటుందంటే 25/5/18 శుక్రవారం రోజున వృశ్చిక లగ్నం గుర్రము పైన సామాన్యంగా వర్షాలు అనేటివి కురుస్తుంది. మనకు మే నెల లోపల వర్షాలు కురిసి కురిగినట్టు మధ్యస్థంగా వర్షాలు అనేటివి కురుస్తాయి. అలాగే మృగశిర కార్తే 8/6/18 శుక్రవారం రోజు మిథున లగ్నం లోపల మేషము అనగా మేక పైన వచ్చి గిరివృష్టి అంటే గుట్టపై నుండి వర్షం వచ్చినట్టు మనకు ఈ వర్షాలు అనేటివి కురుస్తాయి. అలాగే ఆరుద్ర కార్తే 22/6/18 శుక్రవారం రోజున ధనుర్లగ్నం పైన ముంగీసం పైన అర్ధజలం నిండు వర్షం కాదు, పూర్తిగా వర్షం లేనటువంటి కాకుండా అర్ధజలం సగభాగ పరంగా అలా వర్షాలు మనకు ఉదయం కురిస్తే రాత్రి గురవదు, రాత్రి కురిస్తే ఉదయం గురవదు, అలా మధ్యస్థంగా ఈ వర్షం అనేది పడుతుంది. అలాగే పునర్వసు కార్తే 6/7/18 శుక్రవారం మకర లగ్నం లోపల మండూకం అనగా కప్ప దీనిపైన పూర్ణ జలం. ఈ జూలై లోపల అత్యధిక వర్షాలు అనేటివి మన వ్యాప్తంగా కూడా రాష్ట్రం పైన జిల్లా వ్యాప్తంగా అత్యధిక వర్షాలు జూలై నెల లోపల పడుతుంది. అలాగే పుష్యమి కార్తే 27/18 శుక్రవారం కుంభలగ్నం కరం సువృష్టి ఈ ఎండింగ్ లోపల చాలా వర్షాలు అనేటివి సమృద్ధిగా కురిసి మొత్తం ప్రాజెక్టులు, కుంటలు, జలాలు, చెరువులు ఏ ఉన్నా సమృద్ధిగా కూడా నిండుకుంటాయి ఈ సంవత్సరం. అలాగే ఆశ్లేష కార్తే 3/8/18 శుక్రవారం మీనలగ్నం జంబూకం పైన పూర్ణ జలం అంటే మన పూర్ణ కుంభం పూర్ణ కలశం ఎలాగుంటుందో సమృద్ధిగా ప్రాజెక్టులు నిండి ఎక్కువగా నీళ్లు పొర్లిపోయేటటువంటి సమృద్ధిగా ఈ వర్షాలు అనేటివి కురుస్తాయి. అలాగే మఘాకార్తే 17/8/18 శుక్రవారం మీనం మహిషమనగా దున్నపోతు మీద
సువృష్టిగా వర్షాలు కురుస్తాయి. కుంభా కార్తే 31/8/18 శుక్రవారం కుంభలగ్నం పైన ముంగీసం పైన అర్ధజలం కొద్దిగా వర్షాలు ఈ నెల లోపల తగ్గిపోతాయి ఆగస్టు లోపల. మళ్ళీ మనకు ఉత్తరా కార్తే 14/9/18 శుక్రవారం వృశ్చిక లగ్నం పైన చక్రవాకం అనగా నెమలి దీనిపైన సామాన్యంగా వర్షాలు కురిసి అప్పుడు పశువులు కానీ చెట్లు కానీ ఇవన్నీ కూడా ఆనందంతో ఉంటాయి. హస్తమి కార్తే 27/9/18 గురువారం కర్కాటక లగ్నం మహిషం అర్ధజలం ఈ సంవత్సరంతో ఈ నెలతోని ఈ వర్షాలన్నిటి వరకు పూర్తిగా సరిపోతాయి. అలాగే ద్వాదశ రాశుల యొక్క ఆదాయ వ్యయ రాజపూజ్య అవమానాలు మొత్తం రాశులు 12 మేషం వృషభం మిథునం కర్కాటకం సింహం కన్య తుల వృశ్చికం ధనస్సు మకరం కుంభం మీనం. అలాగే నక్షత్రములు 27 అశ్విని భరణి కృత్తిక రోహిణి మృగశిర ఆరుద్ర పునర్వసు పుష్యమి ఆశ్లేష మఘ కుబ్బ ఉత్తర హస్తమి చిత్త స్వాతి విశాఖ అనురాధ జ్యేష్ఠ మూల పూర్వాషాఢ ఉత్తరాషాఢ శ్రవణం ధనిష్ట శతభిషం పూర్వభాద్ర ఉత్తరాభాద్ర రేవతి. ఈ సంవత్సరం మేషరాశి వాళ్లకు 2 రూపాయల ఆదాయం ఉంటే 14 రూపాయల వ్యయం ఉంటుంది. అలాగే 5గురుతోని రాజపూజ్యం గౌరవింపబడితే 7గురుతోని అవమానపడతారు. వృషభ రాశి వాళ్లకు ఈ సంవత్సరం 11 రూపాయల ఆదాయం ఉంటే 5 రూపాయల ఖర్చు ఉంటుంది. ఒకరితో రాజపూజ్యం 3గురితో అవమానం. అలాగే మిథున రాశి వాళ్లకు 14 రూపాయల ఆదాయం ఉంటే 2 రూపాయల వ్యయం 4గురితో రాజపూజ్యం 3గురితో అవమానం. కర్కాటక రాశి వాళ్లకు 8 ఆదాయం ఉంటే 2 రూపాయల వ్యయం ఉంటుంది 7గురితో రాజపూజ్యం ఉంటే 6గురితో అవమానం ఉంటుంది. సింహరాశి వాళ్లకు 11 రూపాయల ఆదాయం ఉంటే 11 రూపాయల ఖర్చు ఎంత సంపాదిస్తే అంత ఖర్చు ఉంటుంది 3గురితో రాజపూజ్యం 6గురితో అవమానం. కన్యారాశి వారికి 14 రూపాయల ఆదాయం ఉంటే 2 రూపాయల వ్యయం ఉంటుంది 6గురితో రాజపూజ్యం 6గురితో అవమానం. అలాగే తులారాశి వారికి 11 రూపాయల ఆదాయం ఉంటే 5 రూపాయల వ్యయం ఉంటుంది 2 రాజపూజ్యం 2 అవమానం. వృశ్చిక రాశి వారికి 2 రూపాయల ఆదాయం ఉంటే 14 రూపాయల వ్యయం ఉంటుంది 5గురితో రాజపూజ్యం 2 అవమానం. ధనస్సు రాశి వారికి 5గురితో రాజపూజ్యం 5గురితో అవమానం 5 ఆదాయం 5 వ్యయం. మకర రాశి వారికి 5గురితో ఆదాయం ఉంటే 14 రూపాయల వ్యయం ఉంటుంది 4 రాజపూజ్యం 5 అవమానం. కుంభరాశి వారికి 8 రూపాయల ఆదాయం ఉంటే 14 రూపాయల వ్యయం ఉంటుంది 7గురితో రాజపూజ్యం 1గురితో అవమానం. మీనరాశి వారికి 5 ఆదాయం 5 వ్యయం 3 రాజపూజ్యం 1 అవమానం. ఈ ద్వాదశ రాశుల వారికి ఘాతవారం అనగా ఏదైనా ముఖ్యమైనటువంటి కార్యక్రమం మొదలు పెట్టడం కానీ నూతన వస్త్రాలు ధరించడం కానీ ఒక్కో రాశి వారికి ఒక్కో రోజు ఇటువంటి పనులు చేయకూడదు. ఈ ఘాతవారం రోజు కొత్తగా తలచేటటువంటి ఏవైనా పనులుంటే ఆ పనులను ఈరోజు చేయకూడదు అన్నట్టు. మేషరాశి వారికి ఆదివారం ఘాతవారం, వృషభ రాశి వారికి శనివారం ఘాతవారం, మిథున రాశి వారికి సోమవారం ఘాతవారం, కర్కాటక రాశి వారికి బుధవారం ఘాతవారం, సింహరాశి వారికి శనివారం ఘాతవారం, కన్యారాశి వారికి శనివారం ఘాతవారం, తులారాశి వారికి గురువారం ఘాతవారం, వృశ్చిక రాశి వారికి శుక్రవారం ఘాతవారం, ధనస్సు రాశి వారికి శుక్రవారం ఘాతవారం, మకర రాశి వారికి మంగళవారం ఘాతవారం, కుంభరాశి వారికి గురువారం ఘాతవారం, మీనరాశి వారికి శుక్రవారం ఘాతవారం. ఈ ఏ రాశి వారికి ఏ రోజైతే ఘాతవారం ఉంటుందో ఆ రోజు నూతనంగా చేసేటటువంటి పనులను ప్రారంభించకూడదు. ఈరోజు అర్థమనగా ఎవరి యొక్క ఆదాయ వ్యయం సంఖ్యను కూడుకొని వచ్చిన మొత్తాన్ని తగ్గించి 8 చేత భాగింపగా 1 లాభం, 2 సుఖం, 3 క్లేశం, 4 రోగవృద్ధి, 5 లోకోపకానం, 5-6 సన్మానం, 7 విజయం సిద్ధించును, 0 మిగిలినచో హాని అని గ్రహించవలేను. మొత్తం పైన ఈ సంవత్సరం వారికి గత సంవత్సరం కంటే కూడా ఈ సంవత్సరం ప్రతి ఒక్క రాశుల వారికి కూడా చాలా బాగుంటుంది.
ఈ విలంబి నామ సంవత్సరము ఎటువంటి కష్టాలు దుఃఖాలు బాధలు లేకుండా అందరికీ కూడా బాగుండాలని చెప్తున్నాము. అలాగే మేషరాశి వారికి లక్కీ నెంబర్ అనేది 9. ఈ మేషరాశి వారికి ఈ 9వ నెంబర్ అనేది అదృష్టమైన సంఖ్య. ఈ సంఖ్య వచ్చేటట్టు ఏమన్నా కార్యక్రమాలు కానీ వాహనములు కొన్నచో ఈ నెంబర్ రావడం, ఏదన్నా అంతస్తులు కట్టినప్పుడు ఇటువంటి పదాన్ని వాడడం, ఏదన్నా రాసేటప్పుడు ఇటువంటి తీసుకోవడం వల్ల చాలా శుభం కలుగుతుంది. చూచే చోళ అశ్విని నక్షత్రము 4 పాదాల వారు అదృష్ట రత్నం వైడూర్యం ధరించాలి. లీలు లేలో భరణి నక్షత్రం 4 పాదాల వారు వజ్రం ధరించాలి. ఆ కృత్తికా నక్షత్రం 1 పాదం వాళ్ళు కెంపు ధరించాలి. ఆదివారం గాతవారం రాశి రత్నం పగడం ఈ మేషరాశి వారికి. ఈ మేషరాశి వారికి ఈ ఉగాది నుంచి 7వ స్థానం లోపల బృహస్పతి 10, 11, 10, 18 వరకు శుభుడు అగడం వలన ఈ మేషరాశి వారికి 10వ నెల మట్టుకు ఎటువంటి కార్యక్రమాలు చేయాలనుకున్నా ఎటువంటి ఇబ్బంది లేకుండా అంతా శుభం కలుగుతున్నది. అలాగే తదుపరి సంవత్సరాంతం 8వ స్థానం లోపల అశుభుడు శనేశ్వరుడు అగడం వలన ఈ 3-4 నెలలు వీళ్ళు చాలా జాగ్రత్తగా ఉండాలి. అలాగే 8వ స్థానం కావున ఈ రాశివారు గురు స్తోత్రం గురువు జపము మరియు 5 గురువారాలు బృహస్పతి పేరు పైన ఒకే పూట భోజనం చేసి నెయ్యి దీపం వెలిగించినచో శుభం కలుగుతుంది. అలాగే లక్ష్మీ సహస్రనామాలు లక్ష్మీ సూక్తం పఠించాలి. ఈ మేషరాశి వారు ఈ సంవత్సరం లోపల గురుగ్రహాన్ని బాగా ఆరాధించి అమ్మల గన్నయమ్మ అమ్మ దయ ఉంటే అమ్మే ఉన్నట్టు కాబట్టి ఆ లక్ష్మీదేవి యొక్క స్తోత్రాన్ని పఠించడం వలన లక్ష్మీ ఆరాధన చేయడం వలన వాహనములపైన వచ్చే ప్రమాదాలు కానీ ముందు జరగబోయే చెడు కూడా తొలగిపోయేసి అంతా ఈ సంవత్సరం శుభం కలుగుతుంది. అలాగే వృషభ రాశి, ఈ వృషభ రాశి వారి యొక్క లక్కీ నెంబర్ 6వ నెంబర్. అదృష్ట రత్నం కెంపు. ఈ ఊఏ కృత్తికా నక్షత్రంలోని 3 పాదాల వాళ్ళు కెంపు ధరించాలి. ఓవా వీవు రోహిణి నక్షత్రం 4 పాదాల వాళ్ళు ముత్యం ధరించాలి. వేవో మృగశిరా నక్షత్రంలోని 2 పాదాలు పగడం ధరించాలి. శనివారం గాతవారం రాశి రత్నం వజ్రం. ఈ వృషభ రాశి వాళ్ళు శనివారం రోజు ఎటువంటి కూడా మంచి కార్యక్రమాలు చేయకూడదు. ఈ రోజు నుంచి 11, 10, 18 వరకు తులారాశి లోపల 6వ స్థానంలో అశుభుడగడం వలన ఈ మేషరాశి వాళ్ళు ఉగాది నుండి మొదలుపెట్టుకొని 10వ నెల మట్టుకు ఎటువంటి మంచి కార్యక్రమాలను కూడా చేయకూడదు. తర్వాత 5 నెలలు 7వ స్థానంలో గురుడు శుభుడగడం వలన ఈ 5 నెలలు వీళ్ళు ఎటువంటి కార్యక్రమాలు చేసినా అంతా శుభం కలుగుతుంది. 8వ స్థానంలో అశుభుడు కావున నవగ్రహ జపములు హోమములు తర్పం అన్నదానం చేయడం వలన చాలా శుభం కలుగుతుంది. ఈ వృషభ రాశి వారికి ఈ సంవత్సరం లోపల 6 నెలలు బాగున్నాయి, మిగతా 6 నెలలు బాగలేవు కాబట్టి ఈ వీళ్ళు అన్నదానం కానీ నవగ్రహ జపాలు కానీ నవగ్రహ హోమాలు కానీ చేసినచో అంతా శుభం కలుగుతుంది. ఈ వృషభ రాశి వారు విష్ణు సహస్రనామ పఠనం హనుమాన్ చాలీసా పఠనం చేయడం వలన తదుపరి దోషాలు ఏమున్నా కానీ తొలగిపోతుంది. అలాగే మిథున రాశి లక్కీ నెంబర్ 5, అదృష్ట రత్నం పగడం. కాకి 2 పాదాలు మృగశిర నక్షత్రం. కూగజ్ఞాచ ఆరుద్ర 4 పాదాలు గోమేధికం ధరించాలి. కేకోహ పునర్వసు నక్షత్రంలోని 3 పాదాలు పుష్యరాగం ధరించాలి. సోమవారం గాతవారం రాశి రత్నం ఆకుపచ్చ వస్త్రం. ఈ ఉగాది నుండి 11, 10, 18 వరకు గురువు 5వ స్థానంలో శుభుడు అగడం వలన ఈ మిథున రాశి వారు 10వ నెల మట్టుకు నూతన గృహారంభాలు కానీ వ్యాపారాలు కానీ వాహనాల కొనుగోలు కానీ ఏవి ఉన్నా ఈ 10వ నెల లోపల చేయడం వలన అంతా శుభం కలుగుతుంది. తర్వాత 5 నెలలు గురువు 6వ స్థానంలో అశుభుడగడం వలన సంవత్సరంలో శనీశ్వరుడు బాగా ఉండకపోవడం వలన శని యొక్క మంత్ర జప పఠనం చేయడం చాలా కలుగుతుంది. నీలాంజన సమాభాసం రవిపుత్రం యమాగ్రజం ఛాయామార్తాండ సంబోధం తం నమామిశనేశ్వరం. ఈ మంత్రాన్ని పఠించడం వలన శని యొక్క నుండి వచ్చేటటువంటి కష్టాలు గ్రహచారాలు బాధలు ఏమున్నా కానీ తొలగిపోతాయి. దశరథ శని స్తోత్రం పఠించాలి. శని పూజ చేయడం విష్ణు సహస్రనామ పఠనం చేయడం వలన ఈ మిథున రాశి వాళ్లకు శుభం కలుగుతుంది. తర్వాత కర్కాటక రాశి. కర్కాటక రాశి లోపల ఈ పునర్వసు నక్షత్రం 1 పాదం పుష్యరాగం ధరించాలి. కూహేహోడ పుష్యమి నక్షత్రం 4 పాదాల వాళ్ళు ఇంద్రనీలం ధరించాలి.
డీడు డేడు ఆశ్లేష నక్షత్రం, నాలుగు పాదాల వాళ్ళు ఆకుపచ్చ రాయి ధరించాలి. బుధవారం గాతవారం రాశిరత్నం ముగుడం. ఈ ఉగాది నుంచి గురువు నాలుగో స్థానం, 11, 10, 18 వరకు అశుభుడు అగుట వలన కొద్దిగా గురు జపం చేయడం వల్ల వీళ్ళ యొక్క దోషాలన్నిటివి తొలగిపోతాయి. దేవానాంచ క్షీణాంచ గురుం కాంచన సన్నిభం వందనీయంతృ లోకేశం సందమామి బృహస్పతిం. ఈ శ్లోక పఠనంతోని వీరిపైన వచ్చేటటువంటి గురి యొక్క దోషం అనేది నివృత్తి కలుగుతుంది. తదుపరి సంవత్సరాంతం 5వ స్థానంలో గురువు శుభుడు, శనీశ్వరుడు 8వ స్థానంలో, అష్టమాన శని ఉండడం వలన కొద్దిగా కష్టాలనేటివి బాగుంటాయి. ఈ రాశి వాళ్ళు, కర్కాటక రాశి వాళ్ళు, తనకు సంబంధం లేని విషయాలు, అనవసరమైన విషయాలు, మధ్యవర్తిత్వం వహించేటటువంటి విషయాల లోపల చాలా దూరంగా ఉండడం వలన ఈ సంవత్సరం అంతా బాగా కలుగుతుంది. అలాగే శనికి 19,000 జపం చేయడం వలన, అన్నదానం చేయడం వలన, అమ్మవారి యొక్క చండీ హోమం, చండీ పారాయణ నిర్వహించడం వలన ఈ కర్కాటక రాశి యొక్క గ్రహచార బాధలు, దోషాలు అన్నీ కూడా తొలగిపోతాయి. తదుపరి సింహరాశి. సింహరాశి యొక్క లక్కీ నెంబర్ 1, అదృష్ట రత్నం గోమేధికం. మామి మూమే నాలుగు పాదాలు గోమేధికం ధరించాలి. మోటా టీటు కుబ్బా నక్షత్రం వాళ్ళు వజ్రం ధరించాలి. తే మొదటి పాదం వాళ్ళు ఉత్తర కెంపు ధరించాలి. శనివారం గాతవారం. ఈ ఉగాది నుంచి 11, 10, 2018 వరకు 3వ స్థానంలో గురువు అశుభుడగుట వలన, తదుపరి సంవత్సరాంతం 4వ స్థానంలో గురువు అశుభడగుట వలన, శని సంవత్సరాంతం 5వ స్థానంలో అశుభడగుట వలన నవగ్రహ శాంతి హోమం చేయించాలి. ఈ సంవత్సరం సింహరాశి వాళ్ళు చాలా జాగ్రత్తగా ఉండాలి, వాహన ప్రమాదాలు జరిగే సూచన ఉంది. అలాగే చేయని నిందలు, తప్పులు తనపైన పడేటటువంటి పరిస్థితి కూడా ఉంది. ఎందుకంటే గురువు బాగలేడు ఈ సంవత్సరం, శని కూడా బాగలేడు. అందుకొరకని వీళ్ళు చాలా జాగ్రత్తగా ఉండి సాయిబాబా యొక్క దర్శనం కానీ, అలాగే జ్యోతిర్లింగ దర్శనం, మనకు ద్వాదశ జ్యోతిర్లింగాలు ఉంటాయి, సౌరాష్ట్రే సోమనాథంచ శ్రీశైలే మల్లికార్జునం ఉజ్జయిన్యాం మహాకాళ ఓంకార మమలేశ్వరం పరల్యాం వైద్యనాథంచ ఢాకిన్యాం భీమశంకరం సేతు బందేదు రామేశం నాగేశం ధారుకావనే వారణాస్యాం విశ్వేశంతో త్రయంభకం గౌతమీ తటే హిమాలయేతు కేదారం ఉష్ణేశంతు శివాలయం ఏతాని జ్యోతిర్లింగానాం సాయం ప్రాతః పఠేందరా సప్త జన్మకృతం పాపం స్మరణేన వినశ్యతి. ఈ ద్వాదశ జ్యోతిర్లింగాల లోపల ఏదైనా ఒక జ్యోతిర్లింగం యొక్క దర్శనం చేసుకోవడం వలన ఈ సింహరాశి యొక్క సమస్త దోషాలు తొలగిపోతాయి. ఎందుకంటే శివుని దర్శనంతోని ఆరోగ్య సమస్యలు, ప్రమాదాలు ఏమున్నా కానీ ప్రతి ఒక్కటి కూడా తొలగిపోతుంది. కాబట్టి తప్పకుండా ఈ సింహరాశి వాళ్ళు ఏదైనా ఒక జ్యోతిర్లింగ దర్శనం చేసుకోవడం వలన ఈ సంవత్సరం అంతా కూడా శుభం కలుగుతుంది. తదుపరి కన్యారాశి. కన్యారాశి వారి యొక్క లక్కీ నెంబర్ 6, అదృష్ట రత్నం కెంపు. తో పాపి మూడు పాదాలు కెంపు ధరించాలి. పూషన్ నాట అష్టమి నక్షత్రం వాళ్ళు ముత్యం ధరించాలి. పేపో చిత్త నక్షత్రం వాళ్ళు పగడం ధరించాలి. కన్యారాశికి శనివారం గాతవారం, రాశి రత్నం ఆకుపచ్చ రాయి. ఈ ఉగాది నుండి బృహస్పతి 11, 10, 18 వరకు 2వ స్థానం లోపల శుభుడు అగడం వలన, తదుపరి సంవత్సరాంతం గురువు 3వ స్థానం అవశుభడం వలన, శనీశ్వరుడు 4వ స్థానం లోపల అర్ధాష్టమ శని, శనికి తైలాభిషేకం, శివునికి రుద్రాభిషేకం చేయడం వలన కన్యారాశి వారికి చాలా బాగా జరుగుతుంది. మన్యు సూక్తంతోని శనీశ్వర స్వామికి తైలంతో, నూనెతో అభిషేకం చేస్తే వీరికి సంబంధించినటువంటి గ్రహచారాలు, కష్టాలు ఏమున్నా కానీ తొలగిపోతుంది. అలాగే ఒకవేళ వీరికి వీలు పడితే మహారాష్ట్రలోని షిరిడి పక్కన ఉన్నటువంటి శనిసింగ్నాపూర్లోని శనీశ్వర స్వామి యొక్క దర్శనం చేసుకోవడం వలన ఈ కన్యారాశి వారికి అర్ధాష్టమ శని అనేది తొలగిపోతుంది. అలాగే తులారాశి. ఈ తులారాశి వారి యొక్క లక్కీ నెంబర్ 5, రారి చిత్త నక్షత్రం రెండు పాదాల వాళ్ళు పగడం ధరించాలి. రూరే రోత నాలుగు పాదాల వాళ్ళు గోమేధికం ధరించాలి. తీతూతే మూడు పాదాలు విశాఖ నక్షత్రం వాళ్ళు పుష్యరాగం ధరించాలి. గురువారం గాతవారం రాశిరత్నం వజ్రం. ఈ ఉగాది నుండి 11, 10, 18 వరకు గురువు జన్మనామం లోపల అశుభుడు అవుతున్నాడు. తదుపరి సంవత్సరాంతం శుభుడు. శనీశ్వరుడు 3వ స్థానంలో శుభుడు. ఆంజనేయ స్వామి యొక్క దండనకం,
శ్రీరామరక్ష స్తోత్రం పఠనంతో ఈ తులారాశి వారికి సమస్త కష్టాలు తొలగిపోతాయి. గత 3 సంవత్సరాల క్రిందనే వీళ్లకు ఉన్నటువంటి 7.5 శని అనగా 7 సంవత్సరాల నర శని తొలగిపోయింది కాబట్టి ఈ తులారాశి వాళ్లకు ఎటువంటి కష్టాలు గ్రాచారాలు బాధలు లేకుండా అందరు కూడా ఈ సంవత్సరం ప్రతి ఒక్కటి కూడా అనుకున్న పని అనుకున్నట్టు సిద్ధిస్తుంది. ఈ తులారాశి వాళ్లకు చాలా సంవత్సరాల నుండి ఏ వరకైతే పెండింగ్ లోపల పెట్టుకున్నారో గృహము కానీ భూమి కానీ పెళ్లి కానీ వాళ్ళకి పెళ్లి సంతానం కానీ వాళ్ళకి సంతానం ఈ సంవత్సరం తప్పకుండా జరుగుతుంది. అలాగే వృశ్చిక రాశి లక్కీ నెంబర్ 9 అదృష్ట రత్నములు పుష్యరాగం విశాఖ మొదటి పాదం పుష్యరాగం నాని నూనె అనురాధ నక్షత్రం వాళ్ళు నీలం నోయాయియు జ్యేష్ఠ నక్షత్రం 4 పాదాలు ఆకుపచ్చ రాయి శుక్రవారం గాతవారం రాశి రత్నం పగడం 11/10/18 వరకు బృహస్పతి 12వ స్థానంలో అశుభుడు తదుపరి సంవత్సరాంతం గురువు జన్మస్థానమున అశుభుడు శనేశ్వరుడు సంవత్సరాంతం 2వ స్థానమున అశుభుడు కావున శ్రీరామ ఆపద్ధర్మ స్తోత్రం నవగ్రహాల యొక్క జపాలు దానాలు హోమాలు చేయడం వల్ల శుభం కలుగుతుంది. ఈ సంవత్సరం వృశ్చిక రాశి వారికి గురువు బాగలేదు శని కూడా బాగలేదు కాబట్టి చాలా జాగ్రత్తగా ఉండి గురువు యొక్క జపం శని యొక్క జపం నవగ్రహ ఆరాధన శివునికి మన్యు సూక్తంతో అభిషేకం అలాగే మృత్యుంజయ జపం ఓం త్రయంబకం యజామహే సుగంధిం పుష్టివర్ధనం ఉర్వారుకమి బంధనాత్ మృత్యోర్ముక్షి యమామృతాత్. ఈ మృత్యుంజయ జప పఠనం చేయడం వల్ల ఆరోగ్య సమస్య లేవున్నా కానీ వీరికి తొలగిపోతుంది. అలాగే ధనస్సు రాశి యొక్క లక్కీ నెంబర్ 3 అదృష్ట రత్నములు వైడూర్యం ఏయో బాబి 4 పాదములు వైడూర్యం బూదాపాడ 4 పాదములు పూర్వాషాఢ నక్షత్రం వాళ్ళు భద్రం ధరించాలి బే ఉత్తరాషాఢ నక్షత్రం 1వ పాదం కెంపు ధరించాలి. ఈ ధనస్సు రాశి వారికి శుక్రవారం గాతవారం రాశి రత్నం పుష్యరాగం 11/10/18 వరకు బృహస్పతి 11వ స్థానంలో చాలా శుభుడు అన్నట్టు. ధనస్సు రాశి వాళ్లకు గురువు 11వ స్థానంలో ఉండడం అనేది చాలా అత్యంత అరుదైనటువంటి శుభం కావున వీళ్ళు ఎటువంటి కార్యక్రమాలు చేసుకోవాలనుకున్నా 10వ నెల మట్టుకు ఏ కార్యక్రమాలు ఉన్నా కానీ వీళ్ళు చేసుకోవాలి. తర్వాత గురువు సంవత్సరాంతం 12వ స్థానంలో అశుభుడు శనీశ్వరుడు జన్మస్థానం 1వ స్థానంలో అశుభుడు గురువు శని జపం హోమం వెంకటేశ్వర స్వామి దర్శనంతో వీరి యొక్క సమస్త దోషాలు తొలగిపోతాయి. ఈ సంవత్సరం లోపల ధనస్సు రాశి వాళ్ళు ఏవైనా మంచి కార్యక్రమాలు చేసుకోవాలనుకుంటే 10వ నెల లోపల మట్టుకే వారి యొక్క కార్యక్రమాలను చేసుకోవాలి. తర్వాత మకర రాశి వారి యొక్క లక్కీ నెంబర్ 8 బేబో జాజి 3 పాదాలు కెంపు బేబో కాక శ్రవణ నక్షత్రం ముత్యం గాగి 2 పాదాలు ధనిష్ట నక్షత్రం పగడం మంగళవారం గాతవారం రాశి రత్నం నీలం రాయి. ఈ మకర రాశి వాళ్లకు బృహస్పతి 11/10/2018 వరకు 4వ స్థానం లోపల అశుభుడు తరువాత గురువు సంవత్సరాంతం 5వ స్థానమున శుభుడు శనీశ్వరుడు 12వ స్థానమున ఏలినాటి శని 7.5 శని కావున శివ పూజ అభిషేకం శని పూజ జపం తర్పణం హోమం చేయడం వల్ల చాలా బాగా జరుగుతుంది. ఈ మకర రాశి వారికి గురువు బాగుండి శని బాగలేకపోవడం వల్ల కొద్దిగా అనుకూలం కొద్దిగా అననుకూలంతో ఈ సంవత్సరం అంతా కూడా గడిచిపోతుంది. తదుపరి కుంభరాశి ఈ కుంభరాశి వారికి లక్కీ నెంబర్ 8 గూగే 2 పాదాలు ధనిష్ట నక్షత్రం వాళ్ళు పగడం ధరించాలి గోసాశీసు 4 పాదాలు శతభిష నక్షత్రం వాళ్ళు గోమేధికం ధరించాలి శేసోద 3 పాదాలు పూర్వభాద్ర నక్షత్రం వాళ్ళు పుష్యరాగం ధరించాలి. ఈ కుంభరాశి వారికి గురువారం గాతవారం వీళ్ళు ఏదైనా ముఖ్యమైనటువంటి కార్యక్రమాన్ని గురువారం రోజు చేయకూడదు. రాశి రత్నం నీలం రాయి. ఈ ఉగాది నుండి 11/10/18 వరకు గురువు 9వ స్థానంలో చాలా శుభంగా ఉన్నాడు కాబట్టి ఎటువంటి కార్యక్రమం చేసినా మన్ను ముక్కినా కానీ బంగారం అయ్యేటటువంటి మంచిగా ఉండేటటువంటి ఈ కుంభరాశి వాళ్ళు 10వ నెల మట్టుకు తన జీవితం లోపల ఎన్నో సంవత్సరాల నుండి ఉన్నటువంటి మనసులో ఉన్న కోరికలు ఏవైతే మిగిలిపోయినాయో ఆ కోరికలన్నీ కూడా ఈ విలంబినామ సంవత్సరం లోపల నెరవేరుతుంది. తదుపరి సంవత్సరాంతం గురువు 10వ స్థానంలో అశుభుడు 10వ నెల నుండి మళ్ళీ ఉగాది వరకు ఈ 4 నెలలు కూడా చాలా జాగ్రత్తగా ఉండాలి. శనీశ్వరుడు 11వ స్థానంలో అశుభ ఫలితాలను ఇచ్చును బృహస్పతి గ్రహ జపదానములు చేయవలను గురు కవచం పఠించాలి.
గురువుకు సంబంధించినటువంటి గురు ఆరాధన, గురు జపం, గురు పూజ చేయడం వలన సమస్త దోషాలు తొలగిపోతాయి. గురుర్ బ్రహ్మ గురుర్ విష్ణు గురుర్దేవో మహేశ్వర గురు సాక్షాత్ పరబ్రహ్మ తస్మై శ్రీ గురవే నమః. తదుపరి మీనరాశి వాళ్ళు. మీనరాశి వారికి లక్కీ నెంబర్ 3. అదృష్ట నక్షత్రములు పుష్యరాగం. పూర్వభాద్ర నక్షత్రం 1వ పాదం పుష్యరాగం. దూషంజాన ఉత్తరాభాద్ర నక్షత్రం ఇంద్రనీలం. దేదోచాచి రేవతి నక్షత్రం ఆకుపచ్చ రాయి. శుక్రవారం గాతవారం రాశి రత్నం పుష్యరాగం. ఈ ఉగాది నుండి 11/10/18 వరకు గురువు 8వ స్థానంన అశుభుడు. తర్వాత సంవత్సరాంతం 9వ స్థానంన శుభం కలుగును. శనేశ్వరుడు 10వ స్థానం సంవత్సరాంతం అశుభమునిచ్చును. జ్యోతిర్లింగ దర్శనం, అభిషేక పూజ చేయడం వల్ల ఈ మీనరాశి వారికి అంతా కూడా శుభం కలుగుతుంది. అనగా మీనరాశి వారికి అర్ధ సుఖం అర్ధ బాధలు. అంటే 6 నెలలు బాగుంటే 6 నెలలు బాగలేదు. మొత్తం పైన కేవలంభీనామ సంవత్సరానికంటే కూడా ఈ విలంభీనామ సంవత్సరం లోపల ద్వాదశ రాశుల వారికి సగం సుఖం కష్టం అనేది ఉంటుంది. ఈ సంవత్సరం ప్రతి ఒక్కళ్ళు కూడా కొద్ది కొద్దిగా అనవసరమైనటువంటి గొడవలు జరిగే పరిస్థితి ఉంది కాబట్టి నోటి మాట మాట్లాడేటప్పుడు ఆచితూచిగా వ్యవహరించి చాలా జాగ్రత్తగా ఉండాలి. అలాగే మన నిజామాబాద్, కామారెడ్డి ఈ జిల్లాలకు సంబంధించినటువంటి గ్రహచారాలు చూస్తే పూర్వం కేవలంభీనామ సంవత్సరానికంటే ఈ విలంభీనామ సంవత్సరం లోపల పశువులు చాలా జాగ్రత్తగా చూసుకోవాల్సి ఉంటుంది. ఎందుకంటే యముడు పశువులపైన రావడం వలన పశువులకు రోగాల బారిన పడి కొన్ని సమస్యలు వచ్చే అవకాశం ఉంది. కాబట్టి గత సంవత్సరం కంటే ఈ సంవత్సరము రసాలు, ద్రవాలకు సంబంధించినటువంటి అధిక ధరలు అనేటివి అయ్యే పరిస్థితి ఉంది. పాలు, చెరుకు, తర్వాత పెరుగు, నెయ్యి ఇటువంటికి సంబంధించిన రసానికి సంబంధించిన పదార్థాల యొక్క రేట్ అనేది బాగా పెరిగే పరిస్థితి ఉంది. అలాగే ఈ సంవత్సరం 10వ నెల తర్వాత బంగారం యొక్క ధర తగ్గే పరిస్థితి మనకు కనబడుతున్నది. అలాగే ఎరుపు పంట సంబంధించింది, ఎరుపుకు సంబంధించినటువంటి ఎర్రజొన్నలు కానీ, తర్వాత మిర్చి కానీ, తర్వాత ఇటువంటి సంబంధించిన వస్తువులు ఏవైతే రెడ్ కలర్ సంబంధించిన పంటలు ఉంటాయో వాటన్నిటికి కూడా ఈ సంవత్సరం అధిక ధరలు వచ్చే అవకాశం ఉంది. అలాగే పసుపు పంటకు చాలా లాభాలు వచ్చే పరిస్థితి ఉంది. ఈ సంవత్సరం అన్నదాతలకు, రైతులకు చాలా మేలు కలిగే పరిస్థితి కనబడుతుంది. ఎందుకంటే వర్షాలు అనేటివి సమృద్ధిగా కురుస్తాయి కాబట్టి పాడి పంటలు అనేటివి సమృద్ధిగా ఉంటుంది. ఈ సంవత్సరం ప్రతి ఒక్కరికి కూడా పంటలపైన అధిక లాభాలు వచ్చి మన ప్రజలందరూ, రైతులందరూ కూడా సుఖ సంతోషాలతో ఉండాలని ఆ పరమాత్మని వేడుకుంటున్నాను. అలాగే వ్యాపారస్తులు, రొటేషన్ బిజినెస్ చేసే వాళ్ళు ఎవరైతే ఉంటారో, అంటే ఒక వస్తువుని ఇక్కడ నుండి తీసుకురావడం, మళ్ళీ వేరే చోట అమ్మడం, ఇటువంటి వ్యాపారాలు ఈ సంవత్సరం చాలా లాభం కలుగుతుంది. మళ్ళీ రియల్ ఎస్టేట్ వ్యాపారులు గత 6 సంవత్సరాల నుండి వారి యొక్క వ్యాపారం లోపల ఒడిదొడుకులు, చాలా కష్ట నష్టాలు అనేవి సంభవించినాయి. కాబట్టి ఈ సంవత్సరం 8వ నెల నుండి రియల్ ఎస్టేట్ అనే వ్యాపారం చాలా అభివృద్ధి చెంది సుమారు 8 సంవత్సరాల క్రితం ఎలానైతే ఒక 4 సంవత్సరాలు రియల్ ఎస్టేట్ అనేది చాలా డెవలప్ అయిందో, ఈ సంవత్సరం మట్టుకు రియల్ ఎస్టేట్ వ్యాపార రంగం చాలా అభివృద్ధి చెందుతుంది. భూముల కొనడం కానీ, అమ్మడం కానీ, ఇటువంటి కార్యక్రమాలు ఏవైనా కానీ చాలా బాగా జరుగుతుంది. అలాగే పరమాత్ముల మట్టుకు ఆరాధిస్తే ఈ సంవత్సరం అమ్మవారికి, గణపతికి చాలా బాగుంది. గణపతి యొక్క నవరాత్రి ఉత్సవములు అత్యంత వైభవంగా జరగబోతుంది. అలాగే అమ్మదయ దుర్గాదేవి యొక్క నవరాత్రులు, అమ్మవారి యొక్క ఆరాధన కూడా ప్రతి గ్రామాల్లోపల పెద్ద ఎత్తున యొక్క అమ్మవారి యొక్క ఆరాధనలు, పూజా కార్యక్రమాలు, హోమాలు, భక్తి మార్గం అనేది జనాల లోపల చాలా అభివృద్ధి చెంది మన రాష్ట్రము, మన దేశము, మన జిల్లా కూడా సుభిక్షంగా ఉండే పరిస్థితి కనబడుతున్నది. వేదాల యొక్క విశిష్టత. వేదములో 4 ఋగ్వేదం, యజుర్వేదం, సామవేదం, అథర్వణవేదం. మేము మీ ఇంటి లోపల ఎటువంటి శుభకార్యక్రమాలు చేసినా 4 వేదంలో ఉన్న మంత్రాలతోనే ఈ యొక్క కార్యక్రమాన్ని నిర్వహిస్తాం. మొదటగా ఋగ్వేదం. ఈ ఋగ్వేదం లోపల 10,000 పైన మంత్రాలు అనేది ఉంటుందన్నట్టు. ఈ ఋగ్వేదం అనేది పూర్తిగా మంత్రశాస్త్రానికి సంబంధించింది. ఏ మంత్రాన్ని ఎక్కడ ఉపయోగించాలి, ఎక్కడ వాడాలి అని చెప్పేది అతి పురాతనమైనటువంటి వేదం ఈ ఋగ్వేదం. ఋగ్వేదం నుండి
ఒక మంత్రాన్ని మీకు విడదీసి ఆ మంత్రాన్ని ఎన్ని రకాలుగా చెప్పడం అనేది ఉంటుందో అది మీకు చెప్పడం జరుగుతుంది. ఈ ఋగ్వేదం ఓం భూర్భువస్సువః తత్సవితుర్వరేణ్యం భర్గో దేవస్య ధీమహి ధియో యో నః ప్రచోదయాత్. ఇటువంటి మంత్రాలు 10,000 పైన మంత్రాలుంటాయి ఒక్క ఋగ్వేదం లోపల. ఈ మంత్రాన్ని విడదీసి చెప్పడం తతో సవితుః వరేణ్యం భర్గః దేవస్య ధీమహి. ఒక పదానికి ఇంకో పదం కలపడం, దీన్ని క్రమము అంటారు. తత్సవితుః సవితుర్వరేణ్యం వరేణ్యం భర్గః భర్గో దేవస్య దేవస్య ధీమహి. ఇది క్రమం. దీని తర్వాత వచ్చేది జఠ. ఒక్కొక్క పదాన్ని 6 సార్లు చెప్పడం. తత్సవితుస్సవితుస్తత్తత్సవితుః సవితుర్వరేణ్యం వరేణ్యం సవితుస్సవితుర్వరేణ్యం వరేణ్యం భర్గో భర్గో వరేణ్యం వరేణ్యం భర్గః భర్గో దేవస్య దేవస్య భర్గో భర్గో దేవస్య దేవస్య ధీమహి ధీమహి దేవస్య దేవస్య ధీమహి ధీమహీతి ధీమహి. ఇది జఠ. దీని తర్వాత వచ్చేది ఘనాపాఠి. ఈ వేదాల లోపల పూర్తిగా చదువుకున్నటువంటి వాళ్ళను ఘనాపాఠి అంటారు. ఘనాపాఠి అనగా ఒక్కొక్క పదాన్ని 13 సార్లు చెప్పడం. 151,000 మంత్రాలు కంఠస్థముండి ప్రతి మంత్రాన్ని అష్ట వికృతి 8 రకాలుగా చెప్పడం రావాలి. ఘనాపాఠి అంటే ఒక్కొక్క పదాన్ని 13 సార్లు చెప్పడం. భర్గో దేవస్య భర్గో భర్గో వరేణ్యం సవితుస్త భర్గో భర్గో దేవస్య దేవస్య భర్గో వరేణ్యం వరేణ్యం భర్గో భర్గో వరేణ్యం సవితుస్త భర్గో భర్గో దేవస్య దేవస్య భర్గో వరేణ్యం వరేణ్యం భర్గో దేవస్య భర్గో దేవస్య దేవస్య భర్గో భర్గో దేవస్య ధీమహి ధీమహి దేవస్య భర్గో భర్గో దేవస్య ధీమహి ధీమహి దేవస్య భర్గో భర్గో దేవస్య ధీమహి దేవస్య ధీమహి ధీమహి దేవస్య దేవస్య ధీమహి ధీమహి. ఇది ఘనాపాఠి. దీని తర్వాత వచ్చేదేంటి పుష్పమాల అంటే ఒక మంత్రాన్ని పూర్తిగా కింది నుండి పైకి పైనుండి కిందికి చదవడం. ఉదాహరణకు తతు శిరస్సు, సవితుః కళ్ళు, వరేణ్యం ముక్కు, భర్గః పెదాలు, దేవస్య హృదయం, ధీమహి కది. తలను తీసుకొని కాళ్ళ దగ్గర పెట్టాలి, కాళ్ళను తీసుకొని తల దగ్గర పెట్టాలి, రెండింటిని నాభి స్థానం లోపల పెట్టి తలను కింద పెట్టి కాళ్ళను పైన పెట్టి తలను తలచోట కాళ్ళను కాళ్ళచోట ఒక్కో మంత్రాన్ని 108 సార్లు చెప్పడం. కిందికి పైకి ఉల్టా పల్టా తిరిలా మరలా చెప్పడం. స్వరము మరవద్దు, మంత్రము మరవద్దు. అలా తత్సవితుస్తత్తత్తత్సవితుర్వరేణ్యం వరేణ్యం సవితుస్తత్తత్తత్సవితుర్వరేణ్యం భర్గో భర్గో వరేణ్యం దేవస్య దేవస్య వరేణ్యం భర్గో దేవస్య తత్సవితుస్తత్తత్తత్ దేవస్య వరేణ్యం భర్గో దేవస్య నిఃప్రచోదయాత్. ఇది ఋగ్వేదం. దీని తర్వాత వచ్చేది యజుర్వేదం. యజుర్వేదం లోపల 8,000 మంత్రాలుంటాయి. అందులోంచి మీ కొరకు ఒక మంత్రం చిన్నగా. ప్రణో దేవీ సరస్వతీ వాజేభిర్వాజినీమతీ ధీనామవిత్రియవతో ప్రణో న ప్రప్రణో దేవీ దేవీన ప్రప్రణో దేవీ నో దేవీ దేవీ నో నో దేవీ సరస్వతీ సరస్వతీ దేవీ నో నో దేవీ సరస్వతీ దేవీ సరస్వతీ సరస్వతీ దేవీ దేవీ సరస్వతీ వాజేభిర్వాజేభి సరస్వతీ దేవీ దేవీ సరస్వతీ వాజేభి సరస్వతీ వాజేభిర్వాజే విస్సరస్వతీ సరస్వతీ వాజేభిర్వాజినీమతీ వాజినీమతీ వాజే విస్సరస్వతీ సరస్వతీ వాజేభిర్వాజినీమతీ వాజేభిర్వాజినీమతీ వాజినీమతీ వాజేభిర్వాజేభిర్వాజినీమతీ వాజినీవతీతి వాజినీవతీ ధీనామ విత్రియ విత్రీ ధీనాం ధీనామ విత్రియవత్వవత్రియవిత్రియవిత్రియవిత్రియవిత్రియవిత్వవతు అవిత్రియవత్వవత్రియవిత్రియవిత్రియవిత్వవతు అవత్రిత్యవతు. ఈ యజుర్వేదం లోపల 8,000 మంత్రాలు ఉంటుంది. తర్వాత సామవేదం. సామవేదం అనేది సంగీతానికి సంబంధించింది. మనం వినేటటువంటి పాటలు కానీ భజన కానీ గానాలు కానీ ఏవైనా ఈ సామవేదంలోంచి ఉద్భవించినవి. ఈ సామవేదం లోపల 6,000 గానాలనే ఉంటుంది. అందులోంచి ఒక చిన్న గానం మీ కొరకు.
కుబే వాచం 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 హువే కోయితోయి హావు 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 నత్వా వజ్రన్ సహస్రన్ హావు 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 నరాదమాష్టరో దశీ హావు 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 నత్వా పాయి క్షత్రా పాయి ధనాపా. ఇలా సామవేదం అనేది 6000 గణాలతో ఉంటుంది. తర్వాత అథర్వణ వేదం. అథర్వణ వేదంలో 8000 పైన మంత్రాలుండి మంత్రశాస్త్రానికి సంబంధించింది. తాంత్రికము మంత్రాలనేటివి ఈ అథర్వణ వేదంలో ఉంటుంది. ఈ అథర్వణ వేదం నుండి ఒక చిన్న మంత్రం. అస్మిన్ వసు వసావోధారయంతి ఇంద్ర పూషా వరోణో మిత్రో అగ్ని ఇమమా ఆదిత్య ఉత విశ్వేష దేవ ఉగతారస్మిన్ జ్యోతిషి వర్ధయంతాం. ఏ ఇంటి లోపలనైతే ఈ ఉగాది రోజున 4 వేదాల యొక్క పఠనం శ్రవణం గావింపబడుతుందో అక్కడ 33 కోట్ల దేవతలు నివసిస్తారని శాస్త్రం చెప్తుంది. వేదం లోపల మనకు అతి పురాతనమైనటువంటి దేవతలు ఇచ్చినటువంటి మహిమాన్వితమైన మంత్రములు ఈ 4 వేదాల లోపల ఉంటుంది. ఒక్కొక్క వేదం చదవడానికి 18 సంవత్సరాల పైన టైం పడుతుంది. 4 వేదాల ఆరాధన అనేది చాలా అత్యంత శ్రేష్టమైనటువంటి మంత్రం. ఈ విలంబి నామ సంవత్సరం లోపల ప్రజలందరూ కూడా సుఖ సంతోషాలతోని ఆయురారోగ్యంతోని ఎటువంటి కష్టాలు లేకుండా ప్రజల లోపల ఓపిక సహనము పఠించి భక్తులు స్త్రీలు ఈ అమృతమూర్తులు మాతృమూర్తులు ఎవరైతే ఉన్నారో దీర్ఘ సుమంగళితోని ఆయురారోగ్యంతోని చల్లగా ఉండాలని ఆ భగవంతుని ప్రార్థిస్తూ ఈ యొక్క విలాభి నామ సంవత్సరం యొక్క పంచాంగ పఠనం విన్నటువంటి సమస్త అందరికీ కూడా శుభం కలగాలని ఆ పరమాత్ముని వేడుకుంటున్నాను. పుం పుం పుల్లార శబ్దం వసతి ఫలిపదర్ గాయతే యస్య కంఠే డ్రిం డ్రిం డ్రిన్నాథరిన్నం కలయతి ధమరు యస్య ప్రాణౌ ప్రకంపం తగ తగ తడ్డా తడ్డా తద్ధిగతి దిగతి గిరి గీయతే వ్యోమయం తాండవీయ సకల భయహరౌ భైరవాం భైరవో వః ప్రకంపం మేఘానాథ ఘటా ఘటా ఘనఘటా ఘాటా ఘటా ఘూఘటా మండూకస్య భకోబకో భగవకో భాకోబకో భూబకో విద్యుజ్యోతి చకీమకీ చకమకి చాకీమకీ చూముకి ఇత్థం నంద కిశోర గోపవనిత వాచస్పతి స్తూయతే శతమానం భవతి శతాయః పురుషశ్చితేంద్రియ ఆయుష్యేవేంద్రియే ప్రతిష్ఠతి సహనా భవతు సహనౌ భునక్తు సహ వీర్యం కరవావహై తేజస్వినావధీతమస్తు మా విద్విషావహై. ఓం శాంతి శాంతి శాంతి. సర్వే జనా సుఖినో భవంతు సమస్త సన్మంగళాని భవంతు సర్వం శుభం భూయాత్.